భగవతే వాసుదేవాయ. ఓం నమో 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 భగవతే వాసుదేవాయ. ఈరోజు భాగవతం క్లాస్లో నిన్న మనం 8వ శ్లోకం చూసాము. 9వది క్లుప్తంగా ఒకసారి చూసినట్టున్నాము. సో ఈరోజు 9వ శ్లోకాన్ని చూద్దాం. అంటే 7, 8 శ్లోకాల్లో వాళ్ళు ఋషులందరూ కూడా సూత మహామునిని ఏ రకంగా ఆయన ఘనతను కొనియాడుతూ ఆయన ఎలా వీళ్లకు ఈ జ్ఞానాన్ని అందించే అర్హత కలిగిన వాడో వాళ్ళు వర్ణించారు. సో అది చూసాం, తత్వజ్ఞానంలో నిష్ణాతుడని. కాబట్టి బాదరాయణులు రచించిన శాస్త్రాలన్నిట్లో ఆయన నిష్ణాతుడు. తర్వాత సౌమ్యులు, మీ గురువులు మీకు ఈ రహస్య జ్ఞానాన్ని, మీకు ఈ అర్హతలు ఉన్నాయి కాబట్టి మీకు అందించారు. కాబట్టి మీరు శాస్త్రీయంగా వాళ్ళ దగ్గర నేర్చుకున్నదంతా మాకు అందించండి అని ఇది చివరగా ఇక్కడ వాళ్ళు ఈ రకంగా మళ్ళీ ఇంకా వాళ్ళ యొక్క ప్రార్థనను కొనసాగించారు. తత్ర తత్రాంజసాయుష్మన్ భవతా యద్వినిశ్చితం పుంసామేకాంతత శ్రేయ తన్న శంసితుమర్హసి. సో తత్ర తత్ర. హరే కృష్ణ ప్రభుజీ. సో అందుకని వాళ్ళు ఇక్కడ తత్ర తత్ర అంటే ఆయా విషయాలు అంజస అంటే చాలా తేలిక చేసి మాకు ఆయుష్మాన్ అని ఆయన్ని సంబోధిస్తున్నారు. అంటే ఆయుష్మంతుడా అంటూ ఆయన్ను ఒక రకమైన దీవెనగా ఆయన్ని సంబోధిస్తూ ఆయుష్మంతుడా భవత నీ ద్వారా యద్వినిశ్చితం ఏదైతే నిశ్చయంగా చెప్పబడిందో దానిని అంటే ఏ విషయమైతే చెప్పబడిందో నిశ్చయంగా మరి నీ ద్వారా మాకు అది సులభంగా ఆ విషయాన్ని అందించు అన్నది నెక్స్ట్ సెంటెన్స్లో వస్తుంది. బట్ అది ఈ వాక్యం యొక్క అర్థం అన్నమాట. ఏది నిశ్చయం అని అందరూ అంటున్నారో ఆయా విషయాలను ఆయుష్మంతుడా నీ ద్వారా మాకు సులభంగా అందించు అన్నది. పుంసాం ఏకాంతత. పుంస అంటే మనుషులందరికీ కూడా కంప్లీట్గా పరిపూర్ణంగా శ్రేయస్సునిచ్చేది. మరి దానిని మాకు నహ అంటే మాకు శంసితుం అర్హసి మాకు వివరించడానికి నీవు అర్హుడవు. కాబట్టి ఏదైతే మనుష్యులందరికీ శ్రేయస్కరం అని చెప్పేసి నిర్ణయించారో అది నీవు మాకు ఆయుష్మంతుడా మాకు సులభంగా నీవు అందించగల అర్హత కలిగిన వాడివి. కాబట్టి మాకు నీవు సులభంగా అవన్నీ అందించాలి, ఏ రీతిలో మాకు చెప్పగలవు అని చెప్పి వాళ్ళు అంటున్నారన్నమాట. జనులందరికీ ఏది శ్రేయస్కరమో మరి నిర్ధారించావు కాబట్టి యద్వి నిశ్చితంగా దానిని నువ్వు మాకు సులభంగా అర్థమయ్యే రీతిలో వివరించు అని చెప్పి వాళ్ళు అడిగారు. సో ఇక్కడ కూడా మళ్ళీ ఈ ఆచార్యుల యొక్క సేవ అది కూడా ఎంత ముఖ్యం అనేది మళ్ళీ భాష్యంలో ఇంకొంచెం మళ్ళీ వివరంగా చెప్తున్నారు. సో అది మరి ఈ రోజుల్లో జనులందరూ కూడా ఈ నియమాలు, ఈ వినయం, విధేయత, మరి గురువుల పట్ల ఈ శ్రద్ధ కానీ పెద్దవాళ్ళ పట్ల కానీ ఇవన్నీ మనం చూడనులా. ఇదివరకు రోజుల్లో లాగా మరి ఇప్పుడు లేవు. కాబట్టి ఇటువంటి వాళ్ళందరికీ కూడా ఈ భాగవతం అనేది పరమ శ్రేయస్సును సమకూర్చగలదు అంటూ రాబోయే శ్లోకంలో ఈనాటి మానవుల దయనీయ స్థితి ఎలా ఉంది అనేది కూడా వివరిస్తారు అని భాష్యంలో చెప్తున్నారు. ఈ శ్లోకంలో మనం చూసింది ఏంటి అంటే ఇది వాళ్ళు నువ్వు ఏది శ్రేయస్కరమో నీకు తెలుసు,
అందరికీ కూడా. కాబట్టి అది మాకు సులభంగా అర్థమయ్యే రీతిలో వివరించు అని చెప్పారు. ఇప్పుడు మరి వీళ్ళంతా కూడా ఎలా ఉన్నారు ఈ రోజుల్లో మానవులు అంటే ఈ కలియుగంలో ప్రాయేణాల్పాయుషః సభ్యకలావస్మిన్ యుగే జనాః మందా సుమందమతయో మందభాగ్యాహ్యుపద్రుతాః. సో ఇంచుమించు ఎప్పుడు కూడా వీళ్ళు చాలా అల్పమైనటువంటి ఆయుష్ గల వాళ్ళు, అల్పాయుష్కులు ఈ రోజుల్లో. మరి ఇదివరకు కలియుగంలో వాళ్ళు ఎన్నో సంవత్సరాలు ఉండేవారు ఆయుష్. ఇప్పుడు మరి ఆయుష్ కూడా కలియుగంలోకి వచ్చేసారు, సత్యయుగంలో వాళ్ళకి ఎంతో ఆయుష్ ఉంటూ ఉండేది. మరి కలియుగంలోకి వచ్చేసరికి ఆయుష్ కూడా అల్పం అయిపోయింది. అలాగే మరి ఋషులారా, మరి కళావస్మిన్ యుగే జన, ఈ కళావస్మిన్ అంటే ఈ కలియుగంలో, దీనిలో మరి ఈ యుగంలో జనులంతా కూడా మంద అంటే మందమతులు అంటూ ఉంటాం కదా మనం, అంటే సోమరులు, సుమందమతయ తప్పుద్రోవలో పట్టిన వాళ్ళు, అలాగే మందభాగ్యులు, అదృష్టహీనులు అంటున్నారు. దాని అర్థం మరి అంటే అదృష్టహీనులు అంటే మరి సరి అయిన అటువంటి ఎంపికలు చేసుకున్నప్పుడు ఇక వాళ్ళకి సరి అయినటువంటి రివార్డ్స్ కూడా రావు లైఫ్లో. కాబట్టి ఆ రకంగా అదృష్టహీనులు. ఆ తర్వాత ఈ అన్నిటిని మించి ఉపద్రుత, వాళ్ళ ఎప్పుడు కూడా ఏదో వరీస్లోనే ఉంటారు, కలత చెందుతూ ఉంటారు, ఏదో ఒక ఆందోళన ఉంటూ ఉంటుంది వాళ్ళ మనసులో అని చెప్తున్నారు. సో కలియుగంలో ఈ జనులందరూ ఎలా ఉన్నారంటే అల్పాయుష్కులు, కలహ స్వభావులు, మరి బద్ధకస్తులు, మందమతులు అంటున్నారు కదా. మందులు సుమందమతులు అంటే తప్పుద్రోవ పట్టిన వాళ్ళు, మందభాగ్యులు, అలాగే ఎప్పుడు కూడా ఏదో ఒక కలతతో ఆందోళనతో ఉంటూ ఉంటారు అని చెప్పి ముందు ఆయన యొక్క ఘనతను పొగిడిన తర్వాత, కీర్తించిన తర్వాత ఈ రోజుల్లో జనులు కలియుగంలో వీళ్ళ పరిస్థితి ఏమిటన్నది చెప్తున్నారు. కాబట్టి చివరికి ఏం కంక్లూడ్ చేస్తారు, ఇలాంటి మందభాగ్యులందరినీ ఉద్ధరించే జ్ఞానం మరి వాళ్ళకి తెలియాలి అంటే చెప్పేవారు ఉండాలి. కాబట్టి మీరు మాకు చెప్పి మేము వాళ్ళకి చెప్పి ఈ జ్ఞానాన్ని ఇలా మనం పరంపరగా వాళ్ళకి అందించి వాళ్ళని ఈ స్థితి నుంచి బయటికి తీసుకురావచ్చు. ఈ కలియుగంలో ఇటువంటి స్థితిలో ఉన్న ఈ మనుషులందరినీ ఉద్ధరించడానికి మనం ప్రయత్నం చేయవచ్చు అనే ఉద్దేశంతో వాళ్ళు అడగడం జరిగింది. అంటే ఈ జ్ఞానాన్ని నేర్చుకుంటే ఈ కలియుగంలో వాళ్ళకు కూడా ఇది చాలా అవసరం అని వాళ్ళు ఈ రకంగా కలియుగంలో జనుల గురించి ప్రస్తావన ప్రారంభించారు. ఇప్పటి వరకు ఆయన యొక్క ఘనతను, ఆయనకు చెప్పే అర్హత ఎందుకున్నది అన్న విషయాలు చెప్పి ఇప్పుడు కలియుగంలో ప్రజలకి ఇది ఎందుకు అవసరం అనే విషయాన్ని ఇక్కడ ఈ శ్లోకంలో చెప్పారు. సో కలియుగంలో వాళ్ళంతా మరి ఇలా ఇంద్రియ భోగం కోసం, ఇంద్రియ ప్రలోభాలను తీర్చుకోవడం కోసమే వాళ్ళు ముఖ్యంగా అదే జీవన పరమావధి అనుకుంటున్నారు. కాబట్టి అది వాళ్ళు ఏ రకంగా తప్పు మార్గంలో ఉన్నారు, వాళ్ళని ఏ రకంగా సరిదిద్దాలి అనేది అవసరం అని వాళ్ళు ఇక్కడ చెప్పడం జరిగింది. అదంతా భాష్యంలో కూడా ఇది ఇంకా వివరిస్తున్నారనమాట. వీళ్ళు ఏ రకంగా ఈ రోజుల్లో అందరూ ఇలా మరి ఈ ఆధ్యాత్మిక అనేది మర్చిపోయి ఎంతసేపు ఇంద్రియాలను తృప్తిపరుచుకునే సుఖాల కోసమే ప్రాకులాట పెరిగిపోయింది ఈ రోజు కలియుగంలో ఉన్న ఈ జనులకు అన్న విషయం ఇక్కడ మనకి భాష్యంలో ఇవన్నీ చెప్తున్నారు. గృహస్థులేమో వాళ్ళని మరి వర్ణాశ్రమ ధర్మాన్ని కూడా పాటించడం లేదు. గృహస్థులకి కొన్ని ధర్మాలు ఉన్నాయి, వాళ్ళు పట్టించుకోవడం లేదు వాళ్ళ ధర్మాలను. అలాగే మరి ఆ గృహస్థులే వానప్రస్థులు, సన్యాసులు అవుతారు. కాబట్టి వాళ్ళు గృహస్థు స్టేజ్లోనే వాళ్ళ డ్యూటీస్ వాళ్ళు సరిగ్గా నియమాలు పాటించినప్పుడు ఇంకా వానప్రస్థంలో, సన్యాసంలో వాళ్ళు ఎలా విజయవంతం అవుతారు వాళ్ళ ప్రయత్నాల్లో. కాబట్టి ఏది కూడా శ్రద్ధతో జరగడం లేదు. ముందు నుండి ఉండాలి ఆ శ్రద్ధ. ముందే మనకి శ్రద్ధ లేకపోతే ఇంకా ఆ నెక్స్ట్ స్టేజెస్లో కూడా మనకి దాంట్లో మనం పరిపూర్ణతను సంపాదించలేం అన్న విషయం ఇక్కడ చెప్తున్నారు. సో మనుష్యుల మధ్య కాకుండా దేశాల మధ్య యుద్ధాలు ఇవన్నీ కూడా వస్తున్నాయంటే అన్నిటికీ కారణం మరి ఇంద్రియ ప్రలోభాలే అని చెప్పి భాష్యంలో ఈ విషయాన్ని వర్ణించారు. కాబట్టి భవబంధాలన్నింటి నుంచి తప్పించుకోవాలనే కోరిక ఉన్న ఈ ఋషులందరూ కూడా
ఈ కారణంతో మాకేదైనా ఒక నివారణకు ఒక ఉపాయాన్ని చెప్పమని వీళ్ళంతా సూత గోస్వామిని వేడుకుంటున్నారనమాట. ఇలాంటి కలియుగంలో ఉన్నాము మనం, కాబట్టి మాకు ముందు తరాల వాళ్లకు కూడా నివారణోపాయాన్ని మీ జ్ఞానంతో సూచించవలసింది అని వాళ్ళ యొక్క ప్రయత్నం, వాళ్ళ ప్రార్థన. కాబట్టి ఆయన్ని ఈ రకంగా ప్రార్థిస్తూ మా కోసమే కాదు, మరి మాకు తర్వాత ముందున్న కలియుగ జనులు ఇలా ఉంటారు కాబట్టి వీళ్ళందరినీ ఇటువంటి పరిస్థితి నుంచి బయటకు లాగడానికి ఈ జ్ఞానం అవసరం అని చెప్పి వాళ్ళు చెప్పారు. సో 11th శ్లోకాన్ని రేపు చూద్దాము. క్లాస్కి వచ్చినందుకు అందరికీ ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. హరే కృష్ణ మాతాజీ. నమస్తే.